이익은 5배 뛰었는데 주가는 2배 올랐습니다. 시작한 이 숫자를 아직 믿을 것인지 아니면 유가와 금리라는 다른 언어로 읽힐 것인지 오늘 그 질문에 답을 찾아보겠습니다. 반도체 밸류에이션 구조를 숫자로 꿰뚫어 보시는 분이십니다. 유니스토리 자산운용의 김장렬 본부장님과 함께하겠습니다. 안녕하십니까? 네, 안녕하십니까. 반갑습니다. 네. 실적이 엄청나게 잘 나왔어요, 삼성전자. 네네네. 근데 주가는 왜 이랬습니까? 뭐라 그러시죠? 실적이 너무 잘 나왔는데 다시 하자. 네. 네, 못 들었어요. 네, 삼성전자가 실적이 잘 나왔잖아요. 네네. 상상을 초월할 정도 어메이징한 이제 실적이 네네. 나왔는데 주가가 많이 뛸 줄 알았어요. 근데 네네. 오히려 그날 약간 답보 상태였을 텐데 네네. 어떻게 봐야 됩니까? 그건? 오늘 녹화하는 게 오늘 금요일이지 않습니까? 네네네네. 이제 실적 발표된 게 화요일이죠. 네네. 근데 지난주 금요일 날 실적에 대해서 어느 정도 윤곽을 잡은 애널리스트가 나와서 금요일 날도 일부 반영을 했습니다. 우리가 57조 2천억이라는 영업이익이 나왔습니다만은 지난주 금요일 날 애널리스트가 54조를 예상한다는 리포트가 금요일 날 아침에 나왔어요. 그때 미리 올랐다. 그리고 월요일도 우리 또 올랐다. 그래서 화요일은 막상 발표됐을 때는 좀 이실을 하는 사람도 있었기 때문에 조금 생각보다 안 올랐다 이렇게 말씀을 드릴 수 있겠고요. 그리고 나서는 뭡니까? 그때 이제는 우리가 글로벌 이슈가 매크로가 좀 해결될 수도 있지 모른다. 휴전이 한 2주간에 걸쳐서 하고 회담은 내일 합니다만은 21일 날 그러니까 거기에 대한 기대 심리가 하면서 원복하는 느낌이 하다 보니까 이제 오늘 녹화하는 이 순간에 또 3% 정도 오르는 거니까요. 누적하면은 뭐 그 반영이 안 됐다고 할 수는 없는 거고요. 충분하냐 하면은 충분하지 않죠. 절대적인 이 파워가 뭐 57조가 중요한 게 아니고 2분기는 뭐 거의 80조 연간 300조에서 350조까지 나오게 된 거니까 뭐 밸류에이션으로 그렇게 따지면은 너무 싸다라고 얘기를 계속할 수밖에 없는 겁니다. 따라서 한꺼번에 가는 건 아니고 누적되기도 하고 어느 순간 외국인이 들어오면은 그때 더 치켜 올라가는 거니까요. 네, 그런 패턴을 읽으시면 되지 않을까 싶습니다. 만약에 지금 이렇게 자기가 이제 포트에 이게 뭐 그 퍼센테이지가 낮은 분이고 네네. 아직까지 EV 삼성전자를 못 산 분들이 있으면 네. 이거를 매수를 전략을 어떻게 짜야 됩니까? 지금 이 시점에서? 안 갖고 계신 분들은 안 사는 게 맞죠. 올라갈 때 사는 게 아니고요. 내려갈 때 사셔야 됩니다. 벌써 3일, 4일 올라갔을 때는 내게 아니려니 하시고요. 전혀 안 갖고 있어요. 그럼 너무 배가 아파 죽겠다. 그러면 사시면 됩니다. 현금의 20% 내에서 사시고 물리더라도 결국은 가겠지. 그런 마음으로 사셔야 됩니다. 이젠 그 리포트가 실적에 대한 리포트가 좋은 거는 실적이 원래 한 230조, 50조 정도 예상했다가 이번 실적 계기로 해가지고 300조 이하가 찾아보기 어려워요. 300조 이하를 찾아보기 어렵다는 건 당연히 목표주가 높아졌겠죠. 목표주가가 23, 4만 원이 아니고 지금은 가장 낮은 게 25만 원이 아주 드문 케이스고 거의 대부분이 27만 원에서 30만 원에 수렴하고 일부 33만 원, 35만 원까지도 몇 개 나오고 있습니다. 그러니까 평균적으로 봤을 때 제가 늘 말씀드린 것처럼 이익이 수반되는 목표주가 상향은 리즈너블하다. 이익이 수반되는 목표주가 리즈너블하다는 얘기는 그러면 기대치도 높아지는 게 맞겠죠. 예전에는 예를 들어서 30만 원 정도가 최고였다면 곱하기 8하면 24만 원이 현실적인 타겟이라고 본다면 지금보다는 그 한 낯이 높아졌기 때문에 목표도 조금 높여서 잡을 수 있는 거죠. 항상 그렇지만은 1분기, 2분기 지나갈 때마다 늦게 잡을 때마다 시간이 갈 때마다는 목표 주가하고 괴리가 오면서 또 변수가 항상 생길 수 있습니다. 전쟁 변수 말고도 그러니까 늦게 들어가신 분들은 미리 들어가신 분한테 프리미엄을 내셔야 되는 거예요. 근데 그게 잡으면서 내가 잡고 바로 15% 올라간다 이런 생각하시면 지금도 안 들어가시고 다른 거 보시는 게 낫죠. 왜 다른 거 보시면 엄청 기계가 많습니다. 삼성전기도 그렇고 현대건설도 그렇고 엄청 기회가 많은데 삼성전자 몰두한다고 세상이 바뀌는 건 아니고 본인이 이제 한국 시장을 좌지우지한다면 남의 돈을 갖고 한다면 삼성전자 하이닉스를 40%안 갖고 있으면 펀드를 운영 못합니다. 그러면 맞아요. 너 돈 뭐 관리하느냐. 여러분들 그게 아니잖아요. 내 돈이 들어갔는데 21만 원 들어가시는 거하고 19만 원 16만 원 들어가시는 거하고 참을성이 달라집니다. 이미 지금까지 안 들어가신 분 들어가신다면 그거한 참을성에 대한 테스트가 언젠가 받을 수 있다. 럭키에서 바로 30만 원 돼갖고 대한민국 모든 사람이 돈을 벌고는 좋겠습니다만 그럴 수도 있고 안 그럴 수도 있고 반반이기 때문에 목표 주가가 높아진 거에 대한 근거는 있다는 정도로 이해하시는 게 좋지 않을까 싶습니다. 좋은 말씀이시네요.